ខ្ញុំបាទអ៊ូចលនៃបដិវត្តផ្កាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកទី1ដំណឹងក្រៅស្រុកប្រជាជាតិខ្មែរនៅក្រៅប្រទេសបាននាំគ្នាស្រែកអំពាវនាវឲ្យខ្មែរក្នុងស្រុកធ្វើមហាពហិការកុំទៅបោះឆ្នោតចំណែកខ្លួនគេវិញគឺទាំងនៅសហរដ្ឋអាមេរិកទាំងនៅជប៉ុនទាំងនៅអឺរ៉ុបមានបារាំងជាដើមគេនឹងប្រុងប្រៀបធ្វើបាតកម្មនៅថ្ងៃ28កក្កដា2018ដើម្បីបំផុសបំផុលគំនិតប្រឆាំងការរៀបចំបោះឆ្នោតនៅកម្ពុជាតើតើនៅកូរ៉េខាងជើងផ្កាយរណបបានថតឃើញថាទីតាំងបាញ់កាំជ្រួចមីស៊ីលនៅកូរ៉េខាងជើងបានត្រូវប្រទេសនេះរុះរើមែនលោកត្រាំបានថ្លែងអបអរសាទរពេញចិត្តទង្វើនៃប្រទេសកូរ៉េខាងជើងបែបនេះនៅអាហ្វ្រិកខាងត្បូងមានការជួបប្រជុំកំពូលនៃប្រទេសប្រិចសូមបញ្ជាក់ថាប្រិចគឺជាសមាគមប្រទេសដែលបង្កើតក្នុងឆ្នាំ2006រួមមានប្រទេសធំៗ5គឺប្រេស៊ីលរុស្ស៊ីឥណ្ឌាចិននិងអាហ្វ្រិកខាងត្បូងសូមបញ្ជាក់ថាប្រជាជននៅក្នុងក្រុមប្រិចនេះមានប្រមាណជាង3កោដហើយចរាចរទំនិញមានតម្លៃសរុប 18.6 សហស្កោតឬ 18.6 ត្រីលានដុល្លារនៅក្នុងសហគមន៍ NAFTA ដែលមានមិច្ចសិចកាណាដានិងសហរដ្ឋអាមេរិកបានមូលមតិគ្នាថានឹងធ្វើឲ្យចេញជាកិច្ចព្រមព្រៀងមួយក្នុងពេលឆាប់ៗនេះពីរឿងទំនាក់ទំនងពាណិជ្ជកម្មក្នុងរឿងនយោបាយហិរញ្ញវត្ថុរូបិយប័ណ្ណលោកត្រាំបានថ្លែងថាចិននិងអឺរ៉ុបបានបន្លំបន្លំអត្រាដូររូបិយវត្ថុជាមួយដុល្លារក៏ប៉ុន្តែអង្គការអន្តរជាតិរូបិយវត្ថុថ្លែងថាគេពុំរកឃើញភស្តុតាងណាមួយបញ្ជាក់ថាចិនបានបន្លំបន្លំអត្រាដូររូបិយវត្ថុជាមួយដុល្លារនេះទេការបន្លំបន្លំអត្រាដូររូបិយវត្ថុនេះគឺបន្លំបន្លំជាមួយរូបិយវត្ថុអឺរ៉ូដុល្លារនិងយ័នអ៊ីស្រាអែលបានបាច់កប៉ាល់ហោះសេរីដែលគេចោទថាបានហោះហើររំលោភដែនដីអ៊ីស្រាអែលប្រហែល2គីឡូម៉ែត្រតែប្រទេសសេរីប្រកាសថាអ៊ីស្រាអែលបានបាញ់យន្តហោះសេរីនៅក្នុងទឹកដីសេរីសូមបញ្ជាក់ផងដែរថាបាតកម្មនៃប្រជាជាតិខ្មែរនៅបរទេសដូចជានៅសហរដ្ឋអាមេរិកគឺធ្វើនៅទីក្រុងសាក្រាម៉ាន់តូនៃរដ្ឋកាលីហ្វ័រញ៉ាថ្ងៃ28កក្កដា2018នៅបារាំងគឺធ្វើនៅទីលានប្រជាធិបតេយ្យត្រូកាដេរ៉ូនៅថ្ងៃនេះដែរពេលរុស្ស៊ីលលោកស្រីតេរេសាមេរដ្ឋមន្ត្រីទី1អង់គ្លេសបានថ្លែងថាលោកស្រីនឹងកាន់កាប់កិច្ចការចរចាជាមួយអឺរ៉ុបក្នុងរឿង Brexit ដោយផ្ទាល់ដៃក្រោយពីមានវិបត្តិជាការលាលែងពីរដ្ឋមន្ត្រីសំខាន់សំខាន់ក្នុងរដ្ឋាភិបាលលោកស្រីមក Global Witness បានចេញរបាយការណ៍ថានៅឆ្នាំ2017នេះអ្នកការពារបរិស្ថាននៅក្នុងពិភពលោកត្រូវបានគេសម្លាប់207នាក់គឺជាតួលេខធ្ងន់ធ្ងរជាងពេលណាណាទាំងអស់ក្នុងរឿងមនុស្សធម៌ដែរក្រោយពីសហរដ្ឋអាមេរិកបានបង្កកជំនួយជនភៀសខ្លួននៅប៉ាឡេស្ទីនមកអង្គការសហប្រជាជាតិបានសម្រេចបញ្ឈប់ការងារចំនួន250នាក់នៃអង្គការរបស់ខ្លួននៅប៉ាឡេស្ទីនការពារជនភៀសខ្លួនឬ UNRWA បណ្ដាលឲ្យអ្នកធ្វើការបម្រើជនជាតិប៉ាឡេស្ទីនភៀសខ្លួននេះធ្វើបាតកម្មទាមទារសិទ្ធិសេរីភាពក្នុងរឿងកម្ពុជាប្រទេសជប៉ុននិងសហរដ្ឋអាមេរិកសម្រាប់ពំបញ្ជូនអ្នកសង្កេតការតាមដានការបោះឆ្នោតនៅកម្ពុជាទីក្នុងរឿងកម្ពុជានេះដែរនៅអូស្ត្រាលីលោកព្រឹទ្ធសភារីសាឌីនណាតាលីបានសុំឲ្យរដ្ឋាភិបាលអូស្ត្រាលីប្រកាសគំទទួលស្គាល់ការបោះឆ្នោតនៅកម្ពុជាឲ្យបានមុនថ្ងៃបោះឆ្នោត
ស្ដីពីរឿងបំរែបំរួលអាកាសធាតុនៅប្រទេសជប៉ុនមានមនុស្សស្លាប់ជាង80នាក់មកហើយដោយសារកម្ដៅខ្លាំងនៅប្រទេសក្រិចក៏មានមនុស្សស្លាប់ជាង80នាក់បាត់ខ្លួនរាប់សិបនាក់និងខូចខាតផ្ទះសម្បែងរថយន្តលាក់យ៉ាងច្រើនឥតគុណធានាព្រោះអគ្គីភ័យកើតមានឡើងនៅទីក្រុងម៉ាទីជិតទីក្រុងអាតែន ประเทศกรีกบานปรอกกะกันมรณะตกจำนวนใบทั้งไงสหรัฐอเมริกาบานปรอกกะเกาตูรัฐาภิบาลในประเทศนิการากัวคือลูกออกติกาและบังกราบเนื้อเทือปัตตกรรมเอาเมียนมนุษย์สลับสมบัติเจตาปัตตกรรมนี้คือเตรียมเตี้ยสมเอาลูกประเทศในตะไบออกติกา จอกเจงปีดำนายโลกประเทศในตะไบประกาศท้านั่งปมจอกเจงปีดำนายตีเรื่องราวเจียมวยอิรังหนึ่งสหรัฐอเมริกอิรังบานประกาศท้าบาสหรัฐอเมริกบัตรจรอมันเอาอิรังนวมเปล่งกัดเจงตะบอลเตนุอิรังหนึ่งจัดวิทยาการต่อตนวิ่งในประเทศอังกฤษลูกเอลตันจอห์นได้กิดดังทาลูก เชนเนสรลังเพชรโดยเทียคือเกบานริกุนรุซีนังโปรเตอร์รบขังกัดอย่างคลั่งคล้าตัวแต่ในรุซีนังเอรบขังกัดเมียนกาอานุวัตในโยบายนังวิทยาการประชังและสรลังเพชรโดยเทียในเวเนซุเอลาขนมพนัยเศรษฐกิจ ประเทศนี้กำปองสกอลอาเตพารณาเลือกปีหมวยเลียนเพียรอยนี่บัดตามตัวเลขระบบองค์การอันตรายจิตรูปไปวัตถุไอเอ็มเอฟประเทศเวเนซุเอลาปรองเปรียบลบดำไลรูปไปวัตถุระบบขลุ่นพรำตุ้งคือลบเจ้าโซนพรำดองประเทศซาเทรณรัฐประชาธิปไตยกงโกกลายปีตามดานเมืองชาเชียงไซส์ ปีทั้งไงหมกหายปุ่มเมียนการเมียนจมงือเอโบลานามวยเจ็ดลายโดยชนะประเทศนี้บานปลอกกาถาจมงือเอโบลาเตรียมบานบังกราบหายสำหรับประเทศลิบีได้หนังเทวกาบอชนาวในไคทนูขังมกนี้ประเทศบารังสัญญาทานหนังพัดดอลจมหน่วยจีเฮรันยวัตโตแปดสับประมาณใบเมินเอโร ในประเทศปากีสถานเก็บบันเรียบจอมกาบอชนาวกาปิดไงประภัยปรามกากระดาปีปอนรับประมัยณจอชมัวบอชนาวเมียนชราเชียงมารอยประมวยเลียนเนี่ยเกลมปังทาโลกอัมรันขันหนึ่งโอนปรอโลกประเทศในตะปไดและจบปนธนีเกียหนึ่งตะตัวละตะพาลอมโมเกสมบัจจาโลกอัมรันขันเจกไกลาก่อเชิงไอในขนงไกลากระเช็ด ในประเทศปากีสถานนี่คือเจ้าบอชนาวเรือรัฐาภิบาลซีวิลบรรทบรรทบคเนียเจริญเลือกที่ใบให้ในครองประเทศนี้เกี่ยวกับสมกลเคยถักเมียนการยาไลบอชนาวประมัยมันประมปวนให้ปลิกาเปียซอนเตซอกเมียนประหารสายสับบุญมันปะนาได้บานตัดตัวกับไอจำนวนมาเลยจัดสปีลางเตอร์อาจตัดตัวเพื่อเรือรัฐาภิบาล ในสโลกเลี้ยวตุ่มนกตักเวรีอากิสนีได้เกี่ยกับปงสางสองบานรอเลี้ยหายทะเลทัวร์อ้อยบัดบองประเจ็บปวดรอบรอยเนี่ยนังแต่สมบัยรอปอนในขนงจมโนเป็นในจักรมรเวียงลูกจังแก่นังลูกตรัมได้เกี่ยปมสังคมทานนังบานตัวลัตตะพอลเจวิจมิญปุ่งควรนุเตแต่แต่งสองค้างบานคลายท้าเมียนกาดาวตุ่มมกคู่อ้อยกัดสำกวล โดยชนะขนมเปรย์จอจานี่หนึ่งปุ่มเย็นกาละตอนดักกรรมเชียปนเลยการนอมโจลรถยนต์ปีเอรบไตสหรัฐอเมริกาสมบัติจัตหะกราวปีสหรัฐอเมริกบานบังการปนเลยการนอมโจลได้ไทยหนึ่งอลูมิเนียมเอารบบานบังการปนเลยโมโต้ฮักเลดาวิสันขนมเรื่องรัสเซียเอรบหนึ่งสหรัฐอเมริก ลูกไม้พัมพีโอรัฐมนตรีกระทรวงการบอร์ดสหรัฐอเมริกบานทลายท้าสหรัฐอเมริกปมต่อตัวสกอลอัฐปไตยเพียบรัสเซียเตลเลอร์แลนด์ไดกรีเมย์ไดรัสเซียบานกัดปีอุยแกรนนูไลคือโดยเจอรบนังองค์การอุดตองได้นี่คือลูกบานทลายในมกคณะกรรมการพระสภาสหรัฐอเมริกนี่ฮะเพื่อออยปฏิบัติการชุก
จำเรียบบองพระองค์จนรวมเจ็ดท่ากอตรอลหรือกัมพูชีกล่าวคือเจสัมบัติในกัมพูชีก็ปัจจัยหมกดอลเป็นนี่ประเจี๊ยดขมายปุ่มตวนบานจัดวิทยานาการพระอันตรเจี๊ยดเจี๊ยบิเซ่กล่าวฉบับในองค์การสหประชาชาติโดยเจียไอซีเจหรือตุลาการยุติธรรมอันตรเจี๊ยดดับใบเอาอันตรเจี๊ยด สมรจปีอัธบัตยเพียบขมายแต่เลือกด้านในการประเจี๊ยกล้อมหนึ่งกอตรอลในลายตีนี่คือเจียกะระในยกในประเจี๊ยจิตขมายแต่งมูลและเตร่แต่ยกฉบับอันตรเจี๊ยทวยจะโกลให้ได้เจดดำบงประเจี๊ยจิตขมายแต่รวบรวมเคลีย เปล่งแปลงยุลดังอ้อยบานเฉลยเจ้ากรมจันเบาขณะดักนอมอาลีเฮลโตรปองซีเปกัญชาบอลเต้ขบเชิดโดยกรมฮอนไซน์กรมริเจนยมปัจจุบันนี้ตามปัจจัยอาซีประเทศฟิลิปปินส์บรินเนย์ไต้หวันและเกปอมบานต่อตัวสควอลอัธปไตยเพียบในจันเปกังต่อเลือประชุมเกาะปาราเซลในสมบทจันการตะบงนุเต้ แต่หากไว้บานเชียโปรเตสกัมพูชาเฟื่องจะขย่มกันเจ้าจันไปกังตัวสกอลท่าจันเมียนอัธปไตยเพียบในเลือดและในประชุมก็ปาราเซลละในขนงสมดจันคังทะบงตะวิ่งในสหรัฐอเมริกาสเปียคองเกรสบันทึกฉบับHR 5/5สัปดาห์ประมาณ ดัตตวนกรรมเลยบกกลหนแสนหนังมนุษย์ดับประมวยเนตเตียดโดยเจาะเข่งเตียบังโอนปวนมณีรัตเกิดอธิสุนจันทอลพระสุขคนออมยินเตียงปอลสะเรือนเนตสะเวือนกุนกิมไซสุขาหิงบนเฮียงชวนสะวันคนมานายสกปฏิวัต นังกองไทรคนแสนชั่วคนมานาในขนมประเทศกัมพูชาในทั้งไอ้อัตติมาไปประบุกันกระดาหนึ่งเมียนกาเรียบจอมบอชนาวใบลกใบล้อหรือสะเพียเจ้าคือจะการเมืองเงยชันแต่ประจิตจิตขมายคือจะการเมืองเงยมาเตะอันตรเจียดคือจะการปลอมเมียน ปีซ้อนเตเพียบซ้อนเตซอกกัมพูชาหนังจีบเพียบประจีจิตขมายดันใบอาควาเวอาจบังฮันทาประจีจิตขมายบานโจรวมบอชนาวเอาเวียปลัวเรียบอดอ่างทาเมียงกระนักปัดรับประบุนเซงเจียโจรวมขนงกาโชชมบอชนาวเอาประจีจิตขมายเชื่อหรือในบางเกาะขนงประเทศไทยอันตรเจียด จะองค์การกระจายรัฐบาลเมียนองค์การAPHRยูมันไรท์วอชอัมเนสตี้อังเตอร์เนชั่นแนลอันดีไอกลูบอลเวนเนสลาบานทลายรวยบารอมปีสัตย์ธานาเพียบรวมรวบสถิตมนุษย์ในกัมพูชาให้สมอ้อยอันตรเจ็บบังการตอนดักกำคลังคล้าปีพรัวปัจจุบันนี้ กัมพูชาปมแมนเชียนิเตราเต้ดัมเบิลจวยยึดโยงประเทศกัมพูชาออมเมียนไอเกเรียโปรนาเพียบตะไดพองนังยึดโยงประชิดจิตขมายเอาต่อตัวบานสัตย์ที่สไลเพียบนังหลัดที่ประชิดตะปไตพองในพนมเปิงเบรซิลดำนางองค์การสหประชาชาติคือลูกชายโรนาสมิธบานทลายทางกัมพูชาปมโกรบบัตรฐานฉบับนังสัตย์ที่สไลเพียบในปอรัฐขมาย สอบตามทอมมโนยในประเทศกัมพูชาขนมสมัยบอชนาวขางมกในเตเพื่อเอาเนื้อนมเปียอาขวะหุ่นแสนเดียลธรรมะทาองค์การสหประชาชาติทาอันตรเจ็ดกิจโจลุกลอนในขนมอัดให้ปัตยเพียบในกัมพูชาแต่ตามปัจจุบันคือกรมอาขวะเตได้โจลุกลอนสมารดในรัฐธรรมนูญขมายบังกราประชาชาติขมายจับจองดักตัวนักกรรมปีนในเลอประชาชาติขมายได้คละประกาศเสียสาเทระณะทานังบันเตยบอชนาวโดยเจนในขนมปฏิบัติการมาเรียบลายสะอาด ในแต่ชนะไอ้หรือสถิขยมสำเร็งขยมเสรีเพียบขยมละเชื่อร่วมปิภพโลกเกมือเคิงปาตพูดบุญในขนงสถานนับเพียบปัจจุบันในกัมพูชาที่มวยทั้งไงมาเพย์ประมวลการกระดาปีปอนดับประมัยคือจะทั้งไงบังจบซับในหลักที่ประเทศแต่ปไตยในกัมพูชา
ที่ปีกัมปเชียกัมปงโรกรามอาณานิคมยวนที่ใบกัมปเชียกัมปงโรกรามสัมปิดเศรษฐกิจจันที่บุญกัมปเชียกัมปงโรกรามอำนาจราชการในระบบอาควาคอนเซนแต่เน็ตน้าตือประเทศน้าเดอร์ทั่วไอ้กัมปเชียนั่งประเชียเจ็ดขมายต่อตัวรองครัวเจ็บปัดตะพูดทางเลยนี่ก็ประเทศยวนฮันน้อยคอกรมขมายกระหอมปอดปอดหุ่นแสนก็ประเทศฉันคอระบบปฏิจจนิยมตีมวยหนึ่งตีปีเงาธนัดดักนอมนโยบายขมายเชียอาลีเฮาตรอปองจ่อกรมเมตต์อกญามาฟยาได้กำปองจึงจุดเชียมขมายตาประจีจิตขมายเทเรบอมระยังโดยมาได้ที่มวยดำนอสร้ายปีสำนักในองค์การสหประจีจิตอันตรจิตเก็บบานเถื่อกิจปรองเพียงปารีมาภัยใบตุลามวยปอนประมุ่นรายกายสับมวยตกเจียอุปกรณ์อันตรจิตดำใบอ้อยกรรมปเชียอนุวัตจัดตัวบานไอกระเด็นโพรณะเพียบตะได้ที่ปีสำหรับประเจี๊ยดขมายแต่ตัวบานสถิตใส่เพียบนังหลักที่ประเจี๊ยดทับตายก็ปัญไตอาไว้ได้สำคัญคือประเจี๊ยดขมายครวนไอ้ได้ตรึงเงือบเรือบ่มมะระอ่อยคลังคลาลำใบบังหันอันตรเจี๊ยดถักเกจังบานอาไว้เอาไว้โดยได้อันตรเจี๊ยดบังหันใจเหนือขนมกิจประเพณีปารีฮัดในหายเติบปฏิบัติการชุกบังการกรมประชาจิตอันตรกาลลำใบโจรวมดอสลายบำเพาะบำเพาะประเจจิตขมายเอาทั่วสหกาเฉื่อยมวยอันตรจิตตายดาวเงือกครุ่นไอ้เฉื่อยมนสันขนมปัตตพุทธิมวยทั้งไงมาภัยประบวนการกระดาปีบอลดับประใบนี่เจี๊ยทั้งไงบังจ่อซับในหลักที่ประเจจิตแต่ปัตย์ในกัมพูชีพระอาควาเวรมเลปะสังกรเจ้าไม่จับประเทศกายสขาดกกจัดมวยชนะหายผมตอนจุ่มนมจุ่มเรียปลัวเวียผมเมียนพอต่างจะสลายตายเรียปลาตุลากากำปูดัดมนตีได้จะสามารถจักปะประเจจนย้วนเอาจันบัญชีห้ามคอทระดักนอมกันปะสังครเจ้ามาร้อยดับประบายรูปมันเอาเทินในโยบายปรามชนะเวียก็ยกกระไอแต่งห้าสปรามรบกันปะสังกัวเจ้าประกอบอ้อยปะฝนสนปัจจัยสับมวยอาสนะขนมรับสเพียหนึ่งตกหลับบุญอาสนะสำรับปะประเจจนยวนเวชบามเยกกระไอกรมประสาคมสังกัดขาดคันเรียเทนีละปรำปอนปรำเปิลกระไอเทวเชียอาสนะระบาเวียดับใบเจมูลฐานบอชนาวเรือแปดสเพียสเพียเจ้าหนึ่งแปดสเพียคราวปีบานบังการเมาการปีชนามปีปอนดับปรำเปลี่ก็บานดำนาการเทือฉบับคณะรัฐมนตรีทำไมสำหรับดอลอำนาจทมเทงเอาอาควาออนแซนขนมอาณาตีประมวยขังมกนี่นี่หายเจรบบอบักกามันกูรบสมาระใดในรัฐธรรมนูญขมายหนึ่งสมาระใดในธรรมนูญองค์การสหประชาชาติเติบบานองค์การสหประชาชาติเชื่อปิเศษโปรตุเกสอะไรเนี่ยเมียนสหรัฐอเมริกาเอรอปออสเตรเลียแคนาดาญี่ปุ่นเกย์ดอนเตียเกย์มันบัญชูนเนสังเกตการมกมือการเรียบจำบอชนาวในกัมพูชาเรื่องสภีเจ้าในทั้งไงมาไปประมวลการกระดาปีปอนรับประมัยนิตีในอันนั้นที่ประมวลนี้การประเจียนดังคลายเจียวิลเราเฮาทานขมิ้นฉบับขมิ้นตันลบหรือก็จะไพรสำหรับสัตว์สหายเนียนเนียนโดยเจียคลาเตาจะโจกันจรงวิอาคัมซีสำหรับสัตว์ตกตาโดยเจียสัตว์ปีหันะเจียดามโปรแกรมประเจียนประมันเจียรอดไอกระเรศหรือก็เจรัดได้เมียนโปรณะเพียบตะไดมนชนำมือปวมประมบุระหกแสบประมบุญโปรแกรมปัจเจปมเมียนสถาบันไอกระดิมวยเต้โปรสถาบันไอกระดิคือเจสอซอตรอตรงกับนัดสมาระใดในรัฐธรรมนุนนั่งตรอตรงสถิตไรเพียบนั่งหลักที่ประเจตปไตแต่อาควะได้จุดจนพนักกาเวียบัญชีเลือสถาบันอย่างนี้ตัวเจสถาบันนั้นกรมประชาธรรมนุนตุลาการกัมปูตุลาการชี้กองกำลังเนี้ยตัวบริษนกอบาลกองเรียอาวุธฮัตกององกระละทัดนกรมบัญชีในอาควะหงสันจนกักอาเพียนปัตตพุทธิปีคือการปัจเจรัวกล่าวมานาในกรมยุนฮานอยคือจับปีจงชนะเหมยปวนประมวลรอยจัดสับประมใบเมาตามระยะอาควะหงสันเชียร์ซิมเฮงจำเริญแปลสวรรค์ละจับป
ปีทั้งไงเปลี่ยนแปลงการามาปลอมประมวลรัชสัพประมวลเมื่อมันตายปนนกอาควะเวทตัวตัวบัญชีปียวนฮานอยปลัวยวนฮานอยได้บานเลือกบันตบกรมเวียบเติบอาควะฮอนเซนเวียบบานโจฮัตเฮลิคานเนียนเนียเลือสันทิสัญญาไม่ปลอมประมวลรัชสัพประมวลไม่ปลอมประมวลรัชสัพมวยไม่ปลอมประมวลรัชสัพปีไม่ปลอมประมวลรัชสัพใบไม่ปลอมประมวลรัชสัพปรัมทเวเพียกีเฉมวยยวนข้อปีฉบับ อันตรายสลายไปสันทิสัญญาชนะไม่ปลอมประมวลหกสปีกรองเสือเน่าปลัวเชื่อสันทิสัญญาเธอในกรอมอำนาจในประเทศอาณานิคมมันตายปนเนาะเวทเวชบับสันทิสัญญาบำเพ็ญบรรทายปีปอนพรำตัวเจียมเงินกับปลอมเปลืองปารีมาไพ่ใบตัวลาใจท่าเอาลบสันทิสัญญาอายุติดทอขังเลือนนี่เจ้าเจ้งดำใบตัวตัวบานไอกระดิ่งโปรณะเพียบตะใดกัมพูชี ลูกชนะอาควะจะสลายคือเวียเจียกันเจียยุนทำไมนี้คราวปิดดังปักสังครัวเจ้ามันจับการสคัดดักกกหายเวียบานเถื่อฉบับดอยสับเพียเจ้าหนังแปดสับเพียทำไมนี้สลายปีสังเชิดทำไมในกัมพูชีคือเวียบานดอยสังเชิดทำไมเอาในกรมจุนยุนเจียสิเวียนเจียแต่เฮียนรอบเลียนเนี่ยดอยอัดโยนเยอะมาเตะเชิดหนึ่งมาเตะอันตรายเชิดเตะอาควะเวียคราวกลับอำนาจกิดดอยซาปรากรมลังกาไปชนะมาความประมวลรายการสับใบเวียจันชนะเวียลำป้าเถื่อเอาเสียนุประกลเงียเวียเจียนในยุโรปมันไตรติปิตแต่เวียเถื่อรอดประห้าชน
จบอมสวสดายเต็ดนิทาชนะไม่ปอนประบุระกายสับประบายปีปอนใบปีปอนประบายปีปอนดับใบหายในชนะปีปอนดับประบายนี่คือจะก็จบบอมราวีบอมรายุนเต็ดไดมีนสิบบันฮอกหนึ่งเต็ดนิทาเต็ดในขนมกากรบเกลือโกจบอโกลบอมนองเวียคือดับใบดอกดับสัตหาบันดังอ้อนละกรรมปะเชียดับใบบอมรายุนบอมรานโยบายเศรษฐกิจฉันในขนมดับบอนบอมราครัวซาเวียบอมราปะปุ่มมาฟยาได้ซุ่มกลล้มบอมพลายทนเทียนทองมาเจ็ดขมายเมียนรายไพรปะในทานเจดามปัตตพุทธิใบคือกรรมปะเชียรักรรมติปลนังสมปิสัตกจันดาวเวียต้มสบายจัดนั่งในโยบายในประเทศเสรีได้เก็บเราจำนวยดีกำใจดาวเมียนและคันลำใบเอาอาควะเวียกรบสติสไรเพียบในประจิจิตรบอกเวียโดยฉะนั้นเวียก็คลายคล้วนเจียขย่มกันแจจันพกับมกคือเวลุกบาลออกฉันโดดปลปดโดดเซนุปัจจุบันเวียคือเจ้าอุปกรณ์ในนโยบายยุทธศาสตร์ฉันในขนมวิสัยเศรษฐกิจมหาอำนาจฉันวิสัยยุทธศาสตร์แสงวิสัยนโยบายปลุกประเทศฉันดับใบบานตัวพอลประโยชน์ครบแบบยางคือเวบัดภายในเวศกจัดฉันจำเซนุฉันจำปลปดฉันจำฮอนแสนดาวผมบางภายในมือปีสถิสไรเพียบสกมาลเพียบในประจิจิตขมายได้จำนวนปลปดสีหนุคนแสนมาดาปัจจบันสลับบุญตะปรามเรียนเนี่ยรวยมาให้โดยฉะนั้นฉันหนึ่งยวนเวียพรองเปรียบตัวสกอลรัตพัลบอชนาวบันลอมขังมกนี่หายเวียบานช่วยเจียจุ่มนุยให้รันวัดทุกตามพลังงดดับใบอาควะคนแสนจนปลายกาเทื่อไว้ไว้บ้านสำรจในกรรมปะเชี่ยคือประช่างชันแต่ในประเจจิตขมายมันกรบสถิสไรพิบได้อันตรายจิตแต่งมูลกรอบชัดในองการสหประเจจิตกินนอมคณิกาเปียโดยในกิจจันหนึ่งยุ่นได้เจนเนบัมพลายประยอยกรรมปะเชี่ยและประยอยในประเจจิตขมายปัตตพุทธิบุญคือกรรมปะเชี่ยและประเจจิตขมายกำปองรูกรรมอำนาจในการในอาควะคนแสนเพราะอาควาออนไซน์เว็บมันกรอบฉบับสอบตามสมารถในรัฐธรรมนูญขมายเต้อาควาเว็บบานเฟอร์ฉบับทำไมเจจรันอัดกุนเนียดำใบบำราประยอดเวียประชังหนึ่งประยอดกัมปเชียบำรานโยบายยุนบำรานโยบายจันโดยฉะนั้นเวียนหนึ่งปมอนุญาตเอาเมียนปัตตพุทธไม่มวยพลัดโดอำนาจในการปฏิจตามชันแต่ประชิดจิตขมายโดยเจกะบอชนาดอยเสรีครบเกลงดอยโกโจบอไอกระเรครบเกลงดอยอันตรจิตเมียนองกาสหประชิดจิตหนึ่งประเทศเสรีจะได้โดยฉะนั้นอันตรจิตเ
ដោយជាអង្គការក្រៅរដ្ឋាភិបាលនៃប្រទេសសេរីឬក៏អង្គការអន្ទរជាតិផ្លូវការដូចជាស្ថាប័នក្រោមឆ័ត្រអង្គការសហប្រជាជាតិ គេពុំទទួលស្គាល់អំពើពុករលួយប្រៃផ្សាយផ្ដាច់ការនៃក្រុមអាខ្វាក់អនឡាញនៅក្នុងការរៀបចំបោះឆ្នោតថ្ងៃ29កក្កដា2018នេះទេជាពិសេសអង្គការអន្តរជាតិក្រៅរដ្ឋាភិបាលដូចជា Global Witness, Human Rights Watch, Amnesty International, Freedom House, APHO ដូចជាតាមរយៈសេចក្តីថ្លែងការណ៍របស់លោក Charles Santiago អំពីនេះឲ្យអន្តរជាតិបង្កើនការគាបសង្កត់ឲ្យបានខ្លាំងក្លាពំនុះសោតេនៅអាស៊ាននិងមានប្រទេសណាមួយទៀតនឹងធ្វើតម្រាប់តាមអាខ្វាក់ហ៊ុនសែនធ្វើឲ្យខូចប្រយោជន៍នៃប្រជាជាតិនៅក្នុងអាស៊ានទាំងមូលប្រធាន NDI នៅកម្ពុជាដែលធ្វើខ្លួនមកនៅប្រទេសថៃក៏បានសុំអំពាវនាវឲ្យអន្តរជាតិកែប្រែអ្វីៗជាជំរឿននៅកម្ពុជាព្រោះបើគ្រាន់តែធ្វើឲ្យកម្ពុជារៀបចំការបោះឆ្នោតជាថ្មីក្នុងក្របខ័ណ្ឌនៃរបបអាខ្វាក់ហ៊ុនសែនហើយដែលស្ថាប័ននានាស្ថិតនៅក្រោមការបង្គាប់បញ្ជាគ្រប់គ្រងនៃអាខ្វាក់ នឹងយួននឹងចិននោះប្រជាជាតិខ្មែរនឹងពុំទទួលបានសិទ្ធិសេរីភាពជាក់ស្ដែងបានឡើយតែក្រុមអាលីហូវបានឆ្លើយតបទៅនឹងអង្គការទាំងនេះថាពួកគេចូលលុកលាន់អធិបតេយ្យភាពនៃកម្ពុជាគឺពួកវាទេដែលជន់ឈ្លីសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរហើយធ្វើឲ្យចិនយួនបំផ្លាញធម្មជាតិ ជាប្រៃជារ៉ែចាប់តាំងពីឆ្នាំ1983កៅសិបបីមកដល់ពេលបច្ចុប្បន្នតែវាបែរជាហ៊ាននិយាយក្នុងនាមកម្ពុជានិងប្រជាជាតិខ្មែរទៅវិញថាអន្តរជាតិឆ្លៀនពៀនអធិបតេយ្យភាពនៃកម្ពុជាតែតាមពិតគឺគេឆ្លៀនពៀនអំពើផ្ដាច់ការរបស់វាដែលវាហ៊ានជិះជាន់បង្ក្រាបប្រជាជាតិខ្មែរដូច្នេះ សំណួរថាតើជនណាប្រទេសណាដែលធ្វើឲ្យកម្ពុជានិងប្រជាជាតិខ្មែរមិនបានសម្រេចអ្វីៗដែលមានចែងនៅក្នុងកិច្ចព្រមព្រៀងប៉ារីស2023តឡើយមកព្រមព្រៀងរួចកៅសិបមួយគឺប្រទេសយួនដែលមានមហិច្ឆតាបញ្ចូលកម្ពុជាក្នុងសហព័ន្ធឥណ្ឌូចិនគឺបញ្ចូលនិកុមជនយួនស៊ីវិលទាហានឲ្យមករស់នៅកម្ពុជាថ្មីៗនេះអាខ្វាក់ហ៊ុនសែនបានកែប្រែធ្វើច្បាប់សញ្ជាតិ ខ្មែរដែលអនុញ្ញាតឲ្យនិកុមជនយួនគ្រប់ទិសទីមានសិទ្ធិចេញពីទន្លេសាបមានដីធ្លីមានផ្ទះសម្បែងហើយមានសញ្ជាតិជាខ្មែរអាចបោះឆ្នោតសុំក្រុមជាមួយរបបអាខ្វាក់ហ៊ុនសែនដើម្បីសម្រេចវាសនានៃកម្ពុជានិងប្រជាជាតិខ្មែរទាំងមូលព្រោះយួនហាណូយវាបានរក្សាកងទ័ពវាជិតពី100,000នាក់ឲ្យនៅបន្តរស់ក្នុងកម្ពុជាទោះជាវាប្រកាសប្រាប់អន្តរជាតិថាវាចេញ ពីកម្ពុជាកាលពីឆ្នាំ1978ក៏ដោយអាខ្វាក់ហ៊ុនសែនថាអ្នកដែលនៅពីលើក្បាលវាគឺយួនថាវាគឺជាអាយ៉ងយួន ហើយអាខ្វាក់ហ៊ុនសែនវាបំបានលុបចោលសន្ធិសញ្ញា1976 1985 1985 1985ដែលជាក្របខ័ណ្ឌសម្រាប់យួនអាណានិគមគ្រប់គ្រងលើវាសនាកម្ពុជានិងប្រជាជាតិខ្មែរទេតែយួនវាបញ្ជាឲ្យអាខ្វាក់ធ្វើច្បាប់ជាសន្ធិសញ្ញាបំពេញបន្ថែមពី2005បង្ខំឲ្យស្ដេចខ្មែរទីមុងសី មនីចុះហត្ថលេខាផ្ដល់សុពលភាពប្រគល់ទឹកដីមានកោះនានាគឺកោះត្រល់ឬក៏បោះព្រំប្រទល់ចូលដីខ្មែរជាដើមដូច្នេះ អ្នកដែលធ្វើមិនអោយអ្វីៗដែលមានចែងនៅក្នុងកិច្ចព្រមព្រៀងប៉ារីស2005មួយព័ន្ធប្រមូលរកាយសមួយសម្រាប់គឺខ្មែរក្រហមប៉ុលពតខ្មែរក្រហមហ៊ុនសែនព្រោះយើងដឹងមកហើយថាប្រជាជាតិខ្មែរបានស្លាប់ក្នុងសម័យប៉ុលពតហ៊ុនសែនពីឆ្នាំ1976ចាប់ត្រឹមមកដល់ពេលបច្ចុប្បន្នឆ្លងតាមព្រឹត្តិការណ៍កអប្រាំជាដើមហើយបន្ទាប់មកគឺប្រទេសចិនដែល នៅក្នុងក្របសម័យកាលក្នុងរាជានិយមសេនុក្នុងរបបខ្មែរក្រហមប៉ុលពតនិងក្នុងរបបអាខ្វាក់ហ៊ុនសែនប៉ុលពតទី2ក៏ចិននៅតែមានឥទ្ធិពលកេងប្រវ័ញ្ចប្រយោជន៍ធនធានធម្មជាតិសម្បត្តិ
กัมพูชาเนียนนี้ดำใบบำราประโยชน์เศรษฐกิจเวียให้ตัวเชียงเมียนตุลาการขมายกระห้องโกนกัดก็ได้ก็ประเจี๊ยดขมายผมบานดังกาปัดปีสกรรมมาเพียบยวนปีสกรรมมาเพียบฉันมกเลือประเจี๊ยดขมายเต้ มันตัวเมื่อคือเรียนในยมตีปีนี่เองบอกหนึ่งเรียนในยมตีมวยระบาดเสียนุได้ปัจจุบันสไลด์ขมายคือเจ้าอายองหงเซนคือเจ้าอายองยุนคือเจ้าอายองเช่นโปรเตสปีได้สไลด์ขมายเยี่ยงเติมเมื่อจุ่มงื้อจะเพลกาหรือบำเพ็ญเพียรกิจบำราอาณาในกลุ่มยุนบำรา จะกระปดสแต่กระชั้นคือประเทศยุนคือประเทศชั้นไปกลางในไฮมันตอบเมาคือถนัดดักนองขมายเชียรีเฮกรมโตรปงได้ปีมนคือจะกรมสันสานกรมรันนรัตได้บานสีบานจกดอยซาโตรปงสัดเสียนุโตรปงกรมปอลปดหงสานกันเชียยุนชั้น ให้ประชาชนให้บ้านเจียปมเมียนกาเตรียมเตียต่อว้าเอากำปะเจียเมียนไอกระริจโปนนะเพียบตกใดคลางคลาปีสำนักกรมโตรปองอาลีเฮาแตงนิเต้เชื่อบรรจบคือกรมขมายเจียเชลืองจึงจุ่เชียมเจียบอระเตเจียมาฟยาเจียกรมออกกาในยมดำใบคลวนอังดำใบปะปัวอังดำใบอังรัวบ้านจึงจุ่เชียมเลือกกำปะเจีย เลือประจีจิตขมายได้รองครัวสลายยมหายเกปุ่มเมียนจัดอันนัดอาโซเตลือกาสลายเวตเนียนในมนุษย์เจียเจประจีจิตขมายนิเต้แต่ในหายเจียรัตพอลอวัจเมียนพดอลเพียบมาฮอนตรายมกเลือกการประจีนังประจีจิตขมายเจียมนุษย์เจียต้าประจีจิตขมายเตลือบัมราเทวยางโดยมนัย ตามปัจจัยเจ็ดเกี่ยมการในยักษ์เทวสรอบตัดตามสมารถในกลุ่มนัดในท่อมนุษย์องค์การสหประชาชาติได้เมียนฉบับเมียนสถาบันอันตรายเจ็ดรุ่ยบอกให้เกี่ยบานเทวกับโปรเปรียงปารีมาไปใบตะลามาควนประมวลโดยเก้าสับมวยกรมตรอดอยมหาอำนาจจังพรำเมียนประเทศฮัตทะเลไข่ดาวประมวลให้เมียนประเทศในขนมอาเซียน ดังมูลช่วยความตรองคือดังใบเทวกรรมปเจียบานตัวไอเกรดนังโปรนเนเพียบตักได้หากอย่างในให้บานเจกีจ่ายท้าเอากรรมปเจียลบสันทิสัญญาเนียนเนียอายุติท้อดังใบกรรมปเจียบานตัวไอเกรดนังโปรนเพียบตักได้แต่อาขวะฮอนซานดัชเซฮานุนังครมอาลีเฮาตรอปองเนียนี้ผมบานอนวัดเตรียมเตียโกรบกับปรมเปลียงนิเต้ให้ พวกเวียบานแต่งทลายทางกับปรมเปลียงนี้บานสลับปัตตาห้อยเก็บปิเซกับปรมเปลียงนี้คือนำไปถวยอ้อยประเจี๊ยดไม้เมียนสัตย์ที่สไลเพียบนั่งหลักที่ประเจี๊ยดตะปไตอันตรายเจี๊ยบเกี่ยมเมียนมกเหนือตีรบบอกเกลือดมาให้ให้เกลือกกาสาเกหนังความเต้าเกลือเนื้อจะมวยประเจี๊ยดไม้เก็บบานอ่ำเปลี่ยนเนื้อเอาประเทศเสรีเนียนเนีย ช่วยเถื่อการเก็บสังกัดมันแนบบันเต็กมันแนบบันเต็กแต่เลือรัฐบาลกัมพูชีแต่กระสุนปิดนี่ผมตวนเมียนกำลังทุนเงาดำใบอ้อยอาควะฮอนเซนเวียดอกครวนเรือบอมระลูเต้จังให้บานเจียมเมียนองการอันตรายเจ็ดเนียนเนียธาบาอันตรายเจ็ดและรอจำนวนเถื่อสายสายนูอาควะเวียนนักบานจัดให้ดาวเนียนกาสุงกระลงปีปฏิยนปีปฏิชนอาควะนักบันตอการกรุบกรองอำ ปืบหลักกาปกรลุยเติมเลือประเจี๊ยดขมายบอมพลานอัตตปไตยเพียบโปรนาเพียบตักได้ในกัมพูชาและประเทศเซเรเมียนกาดักตอนกัมเลือมนุษย์จงวิญอาควะโดยเจริญบาลวัดในบังฮันออกหยาบุญเนี้ยคือตรีเพียบลียงพัดและให้นางเมตตาบปีรุปเจ้าอกรัตจุนบาดใดประละเชียมปกรลุย หายทำไมนี้สับเพียกองเรบันทั่วฉบับดัตตอนกรรมเลยจนได้ปฏิวัติการชุกบานเลือกชั่วเมาในเย้ในคังเลือนี่รถชนะดำนอสไลกัมปะเชียคือตามระยะกับปรมเปรียงปารีมาไพ่ใบตัวลามไปปอนปรำบนโดยไก่สับมวยเอาไว้เมียนมูลฐานกรบกรวนแต่งอ้อตายอาควะเวียบัมพลิจาวดำใบบัมรามาจิตาเลียบยกตะไดกัมปะเชียเจียพุ่มมาซะกัดยกก่อ เนียนเนียมันก็ตรอบอกบังโกลปรมแดนขมายยุนโจขนงในขมายลำใบเทือนโยบายยุนนกปนิยกรรมในกัมพูชารวมลบเลือดสถิตสลายเพียบในประเจี๊ยดขมายส้มกลมเพล็ดท้าเอรอบ
องกาอุดตองหนึ่งสหรัฐอเมริกาปมตัดตัวสกอลอัฐปไตยเพียบรัสเซียในเลือดแดนในครีเมียในประเทศอุกรันเต้ปัดแมนแต่รัสเซียบานบังคอมเอาแดนในครีเมียนี้เธอประเชียมเตะทาตาเกสมรวนในนครประเทศอุกรันหรือก็สกจัดเธอเชียร์แดนในระบบรัสเซียนี่คือจากในสังคมในประเทศเจ็ดขมาในกัมพูชาได้เหมือนเตรบบองเจ้าการเตรียมเตี๋ยเพลย์ฉบับจะมวยอันตรายเจ็ดเต้ปลัวบาในเย่ปีกำลังตัวประเทศเจ็ดขมากัมพูชาในต้นซอยนะผมเป็นกำลังโดยประเทศอิสราเอลและเหตุประชังดังประเทศอาหรับเนียนีนูเต้ปลัวอิสราเอลเกี่ยมจุ่มนวยอย่างทมเทงแม่ให้เมียปีสหรัฐอเมริกาปีเอรอบพองคือกลาติมวยในให้ได้เกตลงเปียงปารีเพื่อเอากัมพูชาบานตัดตัวไอกรีกหนึ่งโบราณเพียบตักใดกลาติปีคือเกตพรมเปลี่ยงบานดำเรือเอากัมพูชาคลายเชื้อโรคบอบเสรีกรบสิทธิเสรีเพียบในประเทศเจ็ดขมาเจมนุษย์เจ็ดปมเตยเอาเมียนโรคบอบขมากระห้องปลปดการบานติดไล่แต่ปัจจุบันอาควาฮอนแสนเวียบานเพื่อเอากัมพูชาคลายเชื้อโรคบอบปลปดฮอนแสนตีปีมันกรรบเอาไว้ได้เจมูลฐานคริสสำหรับบานลอยองกาสหประชาชาติหรืออันตะปีชนะเหมือนความประมวลรกายสบายเต้ปลัวฮอนแซนเซียนุเซนซานละบานดังอันตะดำใบดะรบบริจินยมติปีบัมรามหิจตาอาควะบัมรามหิจตาเซียนุได้เจรบบบัมรามหิจตายุนตามระยะอำนาจในการในอาควะฮอนแซนหายจนไปกลางกิจกรรมปลัวชมาขมากระดอยชมาซอกระดอยเอาแต่ชมาลุจับกันดอลเอาเกดูชนะปัจจุบันกัมพูชาคือเจ็บรอดเต้รอนอบจันยุนประมาณเจ็บรอดเต้นี้แต่รอดเต้คือเจียรอดเต้ดักกากล่อมอ่อมนักดักกาในอาควะฮอนแซนได้เวียนประช่างหนึ่งอันตรายเจ็ดเต็ดพองพรัวเวียสังคมทายุนหนึ่งจันในปีกราวเวียดูชนะประชิดเจ็ดขมายไตรแต่เลือกยกสถิตสไรเพียบได้เก็บบ้านตัดตัวในขนมกัดปรมเปลี่ยนปารีมาภายใบตุลามวยปอนปรมบุญรกายสับมวยนี้หมอกเทือกเจ้าวัดต่อตังเจ้ามวยอาขวะฮอนแซนดังยวนฮานอยดังวัดตะเมียนจันพรัวยวนฮานอยหนึ่งจันไปกลางมันไตรรวมโลภสถิตมนุษย์ข้อปิดพรมล้นองกาสหประชิดเจ็ดในกัมพูชานุเตตัวจากกัมพูชาเจ็บประติโต้เมียนประเชียปวรตติก็ได้ให้อันตรายเจ็บกลัวแต่โยธาประเชียเจ็บขมายได้ปีมนเมียนประเชียเจ็บจำนวนประมาณเลียนเนี่ยไตรบาลระบบริจินในยมไซฮานุระบบปอลปอดระบบอาคาฮอนแซนในยมยวนฉันสำหรับอ๋อเจ็บบุญเลียนเนี่ยให้ประชาชนมาปัจจุบันเจือครัวซาเงียบมัดบานรุจเรียนเมียนชีวิตผมตอนบานตัดตัวยึดแต่ทอฉบับลอกกรบกรอนเลือสกามาเพียรในประเทศยวนฮานอยนั่งประเทศจันทุเต้ลุชนะประชาชนขมายไตรแต่เมียนสัตย์ที่เรื่องรอบบอบทำไมมวยอ่อยบานจะได้คาดตามกฎปรองเปลี่ยนปารีนี่ลำใบเกี่ยวกับสังรถไอ้กระเยาะกาเปียสถิตใจเพียบหลักที่ประเจตปไตยขนมสมาระได้ในทอมมนุนองกาสหประเจจิตเกตรแต่เรือรับทะทอมลุนทำไมมวยติดตามชันแตะในประเจจิตทำไมปฏิวัติการชุบบานบ่มพบบ่มพอลกลุ่มนิดนี้ติดตามสมาระได้องกาสหประเจจิตหนึ่งสมาระได้ในเกตปรมเปลี่ยนปารีตั้งปีชั่งปีปอนดับมวยเมาบาประเจจิตทำไมปมตอนเมียนรับทะทอมลุนทำไมมวยได้ตะตายรบบอบทำไมมวยแต่ตามชันเตะในประเจี๊ยจิตขมายเชื่อเรื่องตามประเจี๊ยมาเตะโนเตะโนประเจี๊ยจิตขมายปมเมียนสัตธิสไรเพียบอันวัดลัทธิประเจี๊ยแต่ปไตยกรบตามชันเตะรบบอครุนบานไล่โดยฉะนั้นกรมประชาจิตอันตรการในปฏิวัติการชุกคือเจ้าสถาบันดำบงได้อาจบังรูปบังรูมประชิดจิตขมายรอตุ่นล้มตุ่นเละดำใบสำราญบานโกลได้แต่งปีคางเลือดิสันการรวมดอกกัมพูชาหนึ่งรวมดอกประเจี๊ยดทำไมปัจจุบันเราแต่ช่วยตามระยะสถาบันกรมประชาชีพอันตรการนี้
ក្រោមការគ្រប់គ្រងនៃស្ថាប័នអន្តរជាតិនានាដូចជាអង្គការសហប្រជាជាតិប្រទេសសេរីនានាឬក៏ប្រទេសកុម្មុយនីស្តនានាឲ្យតែប្រទេសទាំងនោះគេគោរពគំនិតស្មារតីនៃធម្មនុញ្ញអង្គការសហប្រជាជាតិគោរពប្រយោជន៍កម្ពុជានិងប្រជាជាតិខ្មែរដូច្នេះចាប់ពីថ្ងៃ30 កក្កដាពីពន្ធប្រាំបីខាងមុខនេះតើគឺក្រោយពីថ្ងៃបោះឆ្នោតបៃលុកបៃលអរៀបចំដោយអាខ្វាក់ហ៊ុនសែនដើម្បីវាអាចគ្រប់គ្រងកម្ពុជាតទៅទៀតប្រជាជាតិខ្មែរនិងអន្តរជាតិត្រូវតែសហការគ្នាចាត់វិធានការជាបន្ទាន់ដូចជាទីមួយមិនត្រូវតែទទួលស្គាល់របបអាខ្វាក់ហ៊ុនសែនដែលចេញពីការបោះឆ្នោតស្ពិនភ្នែកបៃលុកបៃលនៅថ្ងៃ29កក្កដានេះទេទី2 ត្រូវតែដាក់ទណ្ឌកម្មតាមគ្រប់រូបភាពលើរបបផ្ដាច់ការក្បត់ជាតិពុករលួយនេះដើម្បីឲ្យរបបនេះចេញពីទេសភាពនយោបាយនៅកម្ពុជាទី3ត្រូវតែដាក់សម្ពាធលើប្រទេសយួនហាណយនិងប្រទេសចិនបញ្ឈប់កុំឲ្យមានការជ្រៀតជ្រែកធ្វើអាណានិគមនៅលើកម្ពុជាដាក់សម្ពាធលើប្រទេសចិនជាពិសេស ដើម្បីឲ្យគេរក្សាអព្យាក្រឹតភាពកុំបន្តបង្ហិនបង្ហោតប្រយោជន៍កម្ពុជានិងប្រជាជាតិខ្មែរសម្រាប់បម្រើប្រទេសចិននិងប្រជាជាតិចិននោះឡើយដូច្នេះគោលដៅធំនៃដំណោះស្រាយគឺធ្វើឲ្យកម្ពុជាមានឯករាជ្យបូរណភាពទឹកដីនិងប្រជាជាតិខ្មែរមានសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យជាមនុស្សជាតិ ដូច្នេះជំហានទី1គឺត្រូវដេញរបបអាខ្វាក់ហ៊ុនសែនឲ្យបានជាដាច់ខាតព្រោះគឺជារបបក្បត់ជាតិប្រៃផ្សៃពុករលួយគ្រប់ទិសទីយើងសូមអរគុណអន្តរជាតិដែលចាប់ផ្ដើមធ្វើច្បាប់លុចនៅសហរដ្ឋអាមេរិកដាក់ទណ្ឌកម្មលើក្រុមអាខ្វាក់ហ៊ុនសែនក្បត់ជាតិលើក្រុមជិតស្និទ្ធមានបាតដៃប្រឡាក់ឈាមដែលការពារអាខ្វាក់ហ៊ុនសែនប្រឆាំងនឹងប្រជាជាតិខ្មែរ ជាដើមសូមប្រជាជាតិខ្មែរនាំគ្នាងើបសាមគ្គីសហការជាមួយអន្តរជាតិបំផ្លាញបាតុភូតដែលបដិវត្តការឈូកបានរៀបរាប់ខាងលើនេះឲ្យរលាយចេញពីកម្ពុជានេះគឺជាមហាសាមគ្គីក្នុងជំហានទី2ដើម្បីរំដោះកម្ពុជានិងប្រជាជាតិខ្មែរជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វត្ថុបដិវត្តការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ